హరే కృష్ణ. సో ఈరోజు క్లాస్కి అందరికీ కూడా శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము మొదటి స్కందంలోని 3వ అధ్యాయంలోని 30వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులు వివరణం ద్వారా దీన్ని తెలుసుకోబోతూ ఉన్నటువంటిది. సో శ్రీమద్ భాగవతము మొదటి స్కందము 3వ అధ్యాయము 30వ శ్లోకము. ఏతద్రూపం భగవతో హ్యరూపస్య చిదాత్మనం మాయా గుణైర్విరచితం మహాదాదభిరాత్మని. సో ఇక్కడ భౌతిక జగమునందు వ్యక్తమయ్యడి భగవానుని విరాట్ రూపము, ఆ విరాట్ రూప భావనము ఊహాత్మకమైనది. అల్పజ్ఞులకు మరియు భక్తి యందలి ప్రారంభ స్థితిలోనున్న వారికి భగవానుని రూప సహితత్వమును గూర్చి తెలియచేయుటకే అది ఉద్దేశించబడినది. కానీ వాస్తవమునకు భగవానుడు భౌతిక రూపరహితుడై ఉన్నాడు. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము, భగవాన్ని విరాట్ రూప భావన లేదా విశ్వరూప భావన అతని ఇతర అవతారములతో పాటుగా పేర్కొనబడలేదు. ఏలయన ఇంతవరకు తెలిపిన అవతారములన్నీ దివ్యములై ఉన్నవి. అంతేగాక ఆ అవతార రూపములందు భౌతికత్వమనున్నది కించిత్తు కూడా లేదు. బద్ధజీవుని విషయమున వలెగాక ఆ రూపములకు ఆత్మకు ఎట్టి భేదము లేదు. భక్తి యందు నూతనంగా ప్రవేశించినటువంటి వారి కొరకే విరాట్ రూపము భావింపబడినది. ఈ విధంగా భౌతికమైనటువంటి విరాట్ రూపము వారికి వసగబడినది. అదియే ద్వితీయ స్కందమునందు సంపూర్ణంగా వివరింపబడినది. భౌతిక సృష్టి అందలి వివిధ లోకములు విరాట్ రూపమునందు కరచరణాదులుగా భావింపబడినవి. సాధన యొక్క తొలి దశయందు ఉన్నవారు భౌతిక పదార్థము కన్నను
అన్యముగా ఊహింపలేని కారణముగా వారికి అటువంటి వర్ణనలు చేయబడుచుండును. కనుకనే అట్టి భౌతికమైన విరాట్ రూప భావనము అతని వాస్తవ రూపములతో పాటుగా లెక్కింపబడలేదు. శ్రీకృష్ణ భగవానుడు పరమాత్మ రూపమున కణకణములతో సహా ప్రతి భౌతిక రూపమునందును నిలిచియున్నాడు. కానీ భగవానుడు జీవుడు ఇరువురికి బాహ్యంగా గోచరించు భౌతిక రూపములు ఊహాత్మకములే గాని సత్యములు కావు. అనగా జీవుల యొక్క ప్రస్తుత రూపములు వాస్తవములైనవి కావు. సారాంశమేమనగా విరాట్ రూపునిగా భగవానుని రూపం యొక్క భౌతిక భావన ఊహాత్మకమైనది. కానీ భగవానుడు మరియు జీవులిరువురును నిత్యాత్ములై ఆది అయిన ఆధ్యాత్మిక దేహములను కలిగి ఉన్నారు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం. సో ముఖ్యంగా పూర్వపు మనము శ్లోకాలలో చూసినట్లుగా ఆ భగవంతుని యొక్క వివిధ రకాలైనటువంటి అవతారములను మనము చూసినటువంటిది కదా. సో కనుకనే చివరి శ్లోకంలో చెప్పినటువంటి ఎవడైతే భగవంతుని యొక్క అవతార రహస్యాన్ని చిత్తశుద్ధితో అంటే విశుద్ధమైనటువంటి భక్తితో ప్రతిరోజు ఉదయము సాయంత్రము స్మరిస్తాడో అతడు దుఃఖాలను సమూహము నుండి విముక్తి పొందుతాడు అంటూ చెప్పబడినటువంటి అంటే భగవంతుని గురించినటువంటి స్మరణ ఎలా ఆయన్ని చేసుకోవాలి అనేటువంటి ఆయన యొక్క కృష్ణుని లీలలు అవతారాలు వినడము కీర్తించడము భక్తి యోగం యొక్క ప్రధాన సాధనాలుగా మనకి అంతకుముందు చెప్పబడినటువంటిది. అదే సమయంలో మరి భగవంతుడు విరాట్ రూపంలో ఉంటాడు కదా, ఆ రూపం యొక్క వర్ణన లేదు అనేటువంటిది వస్తుంది. కనుక ఇక్కడ ఈ శ్లోకంలో ఆ భగవంతుని యొక్క విరాట్ రూపతత్వాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ విరాట్ రూపం ఏదైతే ఉందో అది భౌతికమైనది అని ఇక్కడ ముఖ్యంగా మనకి చెప్పబడుతూ ఉన్నటువంటి అంటే ఈ భౌతిక జగత్తులో వ్యాపించి ఉన్నటువంటిదిగా చెప్పబడేటువంటి ఈ విరాట్ రూపము ఎలాగైతే ఈ భౌతిక జగత్తు తాత్కాలికమైనదో అది కూడా అలాగే ఊహాత్మకమైనటువంటి ఒక తాత్కాలికమైనటువంటి అంశంగానే చెప్తూ ఉన్నారు. ఎందుకంటే మరి వాస్తవానికి జీవుడు మరియు పరమాత్ముడు దేవదేవుడు ఇద్దరు కూడా దివ్యమైనటువంటి వారు, శాశ్వతమైనటువంటి వారు. సో అందుకే ఇక్కడ ఈ శ్లోకంలో ఏతద్రూపం భగవతో హ్యరూపస్య చిదాత్మనః మాయా గుణైర్విరచితం మహదాది విప్రాత్మని. సో ఏతద్ రూపం ఈ రూపము ఇక్కడ ఏ రూపాన్ని గురించి ప్రస్తావిస్తున్నారంటే భౌతిక జగత్తునందు వ్యాపించి ఉన్నటువంటి ఆ భగవంతుని యొక్క రూపము. సో అది ఆ చిద్ ఆత్మనః భగవానుని యొక్క మాయా గుణై మాయ శక్తి యొక్క గుణాల చేత ఉన్నటువంటిది. సో ఆ చిదాత్మని అంటే చైతన్య రూపము మాయ యొక్క గుణాల ద్వారా నిర్మింపబడినది అనేటువంటిది ఇక్కడ అంటే ఈ విరాట్ రూపము అనేటువంటిది. సో ముఖ్యంగా భగవంతుడు మరి భగవంతుని యొక్క స్వరూపము నిర్గుణుడుగా చెప్పబడేటువంటిది, అంతేకాని నిరాకారుడు కాదు. కానీ అట్ ద సేమ్ టైం భౌతిక గుణాలకు అతీతుడు. సో మరి ఆయన యొక్క నిజమైనటువంటి స్వరూపము చైతన్యమయమైనటువంటిది. మనం చూస్తూ ఉన్నటువంటి విశ్వ
విశ్వరూపం ఏదైతే ఉందో అది స్థూల సృష్టిగా మాయాగుణాల ద్వారా ఏర్పడిందిగా చెప్తూ ఉంటారు. మహతత్వము, అహంకారము, పంచభూతాలు వంటి తత్వాలతో నిర్మితమై ఉన్నటువంటిది. సో కాబట్టి ఈ జగత్ రూపము, ఈ విరాట్ రూపం ఏదైతే ఉందో అది భగవంతుని యొక్క అసలు స్వరూపము అని భావించకూడదు. ఇది ఆయన యొక్క మాయశక్తి ద్వారా వ్యక్తమైనటువంటి రూపము. ఎందుకంటే కృష్ణ యొక్క స్వరూపము సచ్చిదానందమైనటువంటి రూపము, సచ్చిదానంద విగ్రహ అంటూ చెప్తాం కదా. సో శాశ్వతము, జ్ఞానమయమైనటువంటిది. కానీ ఈ జగత్తు ఏదైతే ఉందో అది అస్థిరము, మాయామయమైనటువంటిది. సో కనుకనే ఇక్కడ మరి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తున్నారు, భగవానుని విరాట్ రూప భావన, విశ్వరూప భావన ఏదైతే ఉందో అది ఇతర అవతారములతో పాటుగా పేర్కొనబడలేదు. ఎందుకంటే ఆ అవతారాలన్నీ కూడా దివ్యమైనటువంటివి. ఆ అవతారాలలో ఆయన ధరించుకున్నటువంటి దేహానికి కానీ ఆత్మకు కానీ ఎటువంటి భేదము లేనటువంటిది. సో అయితే మరి ఆ భావన ఊహాత్మకమైనటువంటి స్థితిని మనము భక్తిలో కొత్తగా చేరినటువంటి వాళ్ళు, నూతనంగా ప్రవేశించిన వాళ్ళు, లేదా భౌతిక భావనలో ఉన్నటువంటి వారు తలుచుకోవడం కష్టమవుతుంది. కనుక వారి కొరకు మాత్రమే ఇది ఉద్దేశించబడినది. దాన్ని పూర్తిగా ద్వితీయ స్కందంలో ఆయన యొక్క ఈ విరాట్ రూపం యొక్క వివిధ అంగాలుగా ఏ ఏ వ్యవస్థలు ఉన్నవి అనేటువంటిది అక్కడ చెప్పబడి ఉన్నటువంటిది చెప్పవచ్చు అక్కడ. సో అదే సమయంలో ఇక్కడ చెప్తూ ఉన్నటువంటి ఎందుకంటే ఈ జగత్తు అస్థిరము, మాయామయం కాబట్టి ఆ భగవంతుని యొక్క విరాట్ రూపంగా చెప్పబడే ఈ విశ్వరూపంగా చెప్పబడేటువంటి ఈ విశ్వమంతా కూడా మాయామయము, అస్థిరమైనటువంటిది. ముఖ్యంగా ఈ శ్లోకం ద్వారా మనము అవగాహన చేసుకోవలసినటువంటి అంశం ఏంటంటే భగవంతుడు పరమార్థ స్థాయిలో ఉండేటువంటి వాడు. అంటే భగవంతుని యొక్క నిత్య దివ్య స్వరూపము మనకి ఇంతకుముందు ఏవైతే అవతారాలుగా ఆయన వివిధ అవతారాలు వర్ణించబడినవో అవన్నీ కూడా దివ్యమైనటువంటి, నిత్యమైనటువంటి స్వరూపాలు. ఇక ఈ వ్యవహార స్థాయి అంటే పరమార్థ స్థాయి, వ్యవహార స్థాయి అని చెప్తుంటారు. అందుకని మనకి టెంపుల్లో కూడా అర్చా విగ్రహాలు అంటే వేరుగా ఉంటాయి, మళ్ళీ ఊరేగింపు కోసం చేసేటువంటివి వేరుగా మనకి తీసుకువెళ్తూ ఉంటుంటారు. సో అలా మరి అంటే అలా వేరేని కాదు అక్కడ చెప్తే, అలా మనకి మన యొక్క భగవంతుని యొక్క ఇది కూడా ఆ పరమార్థ స్థాయి అంటే భగవంతుని యొక్క నిత్యమైన దివ్యమైన స్వరూపము. అందుకే వాటి గురించినవి మాత్రమే అంతకు ముందు చెప్పబడినటువంటివి. ఇక వ్యవహారిక స్థాయిలో మనకి చూపెట్టబడేటువంటి ఈ విశ్వరూపం ఏదైతే ఉందో మాయ ద్వారా కనిపించేటువంటి రూపంగా చెప్తున్నారు. సో మరి ఈ విషయాన్ని మరి భక్తుడు ఆ విషయాన్ని గ్రహించినట్లయితే ఈ జగత్తు భగవంతుని యొక్క శక్తిగాను, మనం చెప్పుకునేటువంటిది మాయాశక్తిగాను, ఆయన యొక్క బాహ్య శక్తిగాను, ఆంతరింగ బాహ్య శక్తిగా ఇది చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ బాహ్య శక్తి పరమసత్యం కాదు. పరమసత్యం ఏంటంటే ఆంతరింగిక శక్తి. సో కాబట్టి భగవంతుని అంటే భక్తుడు ఎప్పుడు కూడా భక్తుల యొక్క దృష్టిలో భక్తుడు ఆ భగవంతుని నిజమైన దివ్య రూపాన్నే ఆశ్రయిస్తాడు. సో అందుకే భగవద్గీతలో కూడా విశ్వరూపం దర్శనమైన తర్వాత అర్జునుడు మళ్ళీ నీ యొక్క ద్విభుజ శ్యామ సుందర రూపాన్ని దర్శింపచేయి అంటే విశ్వరూపము నుండి మరలా అంటే ఈ భౌతిక రూపము నుండి అతడు దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ముందుగా చతుర్భుజ రూపంలోనూ ఆ తదుపరి ద్విభుజ శ్యామ సుందర కృష్ణ రూపంలోనూ అర్జునుడికి దర్శనం ఇచ్చినటువంటిది. అలాగే ఈ భౌతిక జగత్ అంటే భగవంతుని యొక్క ఈ జగత్తు ఈ రూపం ఏదైతే ఉందో మాయా గుణాల ద్వారా నిర్మితమైనటువంటిది.
కానీ ఆయన యొక్క అసలు స్వరూపము చైతన్యమయమైనటువంటి దివ్య స్వరూపంగా చెప్పబడుతూ ఉంటుంటుంది. సో ముఖ్యంగా విరాట్ రూపము ఇది సమస్త విశ్వమే భగవంతుని శరీరంలాగా భావించేటువంటి రూపాలు. ఇందులో గ్రహాలు ఏవైతే ఉన్నాయో అవి భగవంతుని యొక్క అవయవాలుగాను, దేవతలు ఇంద్రియాలుగాను, ప్రకృతి ఆయన యొక్క శక్తిగాను చెప్పబడేటువంటిది. సో ఇది భౌతిక దృష్టిలో ఉన్న వారిని దేవుని గ్రహించడానికి సహాయపడేటువంటిది. సో మనకి ఇది భగవద్గీతలో 11వ అధ్యాయంలో చెప్పబడినటువంటిది. మరి అసలు స్వరూపం ఏంటంటే కృష్ణుని యొక్క అసలు రూపము. అది నిత్యమైనటువంటి దివ్యమైనటువంటి రూపము, సచ్చిదానంద విగ్రహము, మాయకు అతీతమైనది, శాశ్వతమైనది, భక్తికి మాత్రమే అది చూడగలిగేటువంటిది, జ్ఞానము లేదా ఇంద్రియాలతో అది చెప్పబడేటువంటిది కాదు. సో ఇవి బృందావన లీలల్లో ఆ భగవంతుని యొక్క దర్శనాన్ని మనము పొందేటువంటిదిగా చెప్తూ ఉంటుంటారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సో విరాట్ రూపము భావన అతని వాస్తవ రూపంతో పాటుగా లెక్కించబడడానికి కారణాన్ని ఇక్కడ, ఎందుకంటే సాధన యొక్క తొలి దశలో ఉన్నటువంటి వారు భౌతిక పదార్థం కంటే అన్యంగా ఊహింపలేని కారణంగా వారికి అటువంటి వర్ణన చేయబడుచుండును. కనుకనే అట్టి భౌతికమైన విరాట్ రూప భావన అతని వాస్తవ రూపములతో, అంటే ఆ దేవదేవుని యొక్క వాస్తవ రూపములతో, శ్రీకృష్ణుని యొక్క వాస్తవ రూపములతో లెక్కింపబడలేదు. సో ఇంకా చివరిగా మనకు చెప్తుంది అంటే భగవానుడు జీవుడు ఇరువురికి బాహ్యంగా గోచరించేటువంటి భౌతిక రూపాలు ఊహాత్మకములే. మనము ధరించినటువంటి ఈ పాంచభౌతికమైనటువంటి దేహం కూడా తాత్కాలికమైనది. మనము అసలు ఎవరు అంటే శాశ్వతమైన సనాతనమైన దివ్యమైన ఆ భగవంతుని యొక్క అంశలైనటువంటి ఆత్మలు. ఆత్మ దివ్యమైనటువంటిది ఎప్పటికీ కూడా, దానికి మరణం కానీ ఇది కానీ లేనటువంటిది. సో అది భగవద్గీత 2వ అధ్యాయంలో అర్జునుడికి శ్రీకృష్ణ భగవానుడు వివరించడం ద్వారా మనం చూసినటువంటిది. సో భగవానుడు జీవులు ఇరువురు కూడా నిత్యాత్ములై ఆది అయిన ఆధ్యాత్మిక దేహాన్నే కలిగి ఉంటారు. ముక్తితో ఈ స్థూల సూక్ష్మ దేహాలను వదిలి ఆధ్యాత్మిక దేహాన్ని పొందేటువంటి వారు ఈ జీవులు మరియు భగవంతుడు కూడాను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చాయి. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి యొక్క